안녕하세요. 대전 강남한의원 이강한 원장입니다. 오늘도 혀 사진을 보면서 이야기 나눠보겠습니다. 이분은 3개월 전부터 머리에서 심한 쇳소리가 난 뒤로 머리에서 소리가 나기 시작했다고 하셨습니다. 일을 많이 하거나 몸이 피곤하면 소리가 더 커졌는데 간혹 소리가 너무 심해 병원에서 스테로이드 주사를 맞은 적도 있지만 증상은 나아지지 않았다고 하셨습니다. 이런 증상에 대해 동의보감 같은 한의학 서적에서는 뇌명증이라고 따로 분류해 치료해 왔습니다. 신장의 기운이 약해져 발생하는 이명증과는 다르게 뇌명증은 습담이나 담음으로 인해 기혈순환에 장애가 발생해 생기기 때문에 이명증과는 다른 치료를 해야 합니다. 우리가 몸과 마음을 혹사해 몸에 과부하가 걸리면 오장육부에 허혈이 발생하게 되는데요. 이 허혈과 더불어 몸에 생긴 습담이나 담음이 같이 뭉쳐지면서 머리 쪽으로 가는 순환에 장애가 생기면 뇌명증이 발생합니다. 이때 혀의 부위별 상태를 보고 오장육부 불균형을 찾아내는 설진을 통해서 원인 장부를 찾아내게 됩니다. 이 사진을 보시면 혀 가운데가 갈라져 있고 주변에 노란 백태인 황태가 끼어 있습니다. 혀 가운데 부분은 위장 상태를 보여주는 곳으로 위장이 약해지고 위장에 습열이 많아질 때 이런 모습을 볼 수 있습니다. 그래서 혀 중앙 부위에 이런 일자 세로 모양의 갈라짐이 나타나면 역류성 식도염이나 위염을 가지고 계신 경우가 많습니다. 그리고 혀끝을 보면 색깔이 빨간데요. 혀끝은 심장 영역으로 심장열이 있을 때 혀끝이 빨갛게 됩니다. 심장열은 육체적인 과로가 심하거나 정신적인 스트레스가 클 때 발생하는 경우가 많은데요. 이분은 직업상 무거운 물건을 다루면서 땀을 흘리는 양이 많아 피로를 항상 느끼셨고 최근에는 이사 문제로 신경을 많이 썼다고 하셨습니다. 그리고 심장은 위와도 관련이 깊어서 심장열이 많아지면 위장의 습열이 더욱 심해져 비위의 기혈순환에 장애가 발생합니다. 이때 심혈과 위장의 습열이 뭉쳐지면 음식을 섭취해서 얻어지는 맑은 기운이 머리 쪽으로 가지 못해 뇌명증이 발생하게 됩니다. 따라서 이분의 뇌명증을 낫게 하려면 심장과 위장의 허혈과 습열을 제거해주고 약해진 기를 보강해 주어야 하고요. 이처럼 심장열이 원인이 되어 발생한 뇌명증은 스트레스를 받거나 육체적인 피로가 생기면 증상은 더욱 심해지기 때문에 평소 휴식을 자주 취하면서 긴장과 스트레스를 풀어주는 것이 중요합니다. 다만 실제 치료 시에는 환자분의 체질과 증상, 그리고 원인에 따라 구체적인 치료 방법은 달라질 수 있습니다. 그리고 저희 대전 강남한의원 네이버 블로그와 유튜브 채널에 방문하시면 뇌명증에 관련된 더 많은 자료들을 보실 수 있습니다. 그럼 오늘도 행복한 하루 되세요. 감사합니다.